హాయ్ ఫ్రెండ్స్, రైల్వే ప్రయాణాలకు శుభవార్త. విలాసవంతమైన వందే భారత్ ట్రైన్లు ఇక నుంచి సామాన్యులకు సైతం అందుబాటులోకి రానున్నాయి. తక్కువ టికెట్ ధరతో నాన్ ఏసీ ట్రైన్ సర్వీస్ ప్రయాణాలకు అందించాలనే ఉద్దేశంతో మన ఇండియన్ రైల్వే ప్రయత్నాలు ప్రారంభించినట్టు తెలుస్తుంది. ఇందులో భాగంగా అప్గ్రేడ్ చేసిన సెకండ్ క్లాస్ అన్రిజర్వ్డ్, సెకండ్ క్లాస్ 3 టైర్ స్లీపర్ కోచ్లతో వందే సాధారణ పేరుతో కొత్త ట్రైన్లు తయారు చేసేందుకు సిద్ధమైనట్లు తెలుస్తుంది ఫ్రెండ్స్. ఇవి వచ్చేసి ఇప్పుడున్న వందే సాధారణ ట్రైన్ ఫీచర్లు వందే భారత్ ఎక్స్ప్రెస్ తరహాలోనే ఉంటాయన్నమాట. ఎటువంటి ఫీచర్లు ఏం తగ్గవు. వందే సాధారణ ఎక్స్ప్రెస్ మాదిరిగా కాకుండా లేటెస్ట్ రైలు లోకో లాగింగ్ ఉంటుంది ఈ వందే సాధారణ ట్రైన్లో. ఈ ఏడాది చివరి నాటికి ఈ ట్రైన్స్ మనకి అందుబాటులోకి రానున్నాయన్నమాట. ఇవి వచ్చేసి చెన్నై ఇంటిగ్రేటెడ్ కోచ్ ఫ్యాక్టరీలో తయారు చేస్తున్నారు. వీటిలలో వచ్చేసి 12 సెకండ్ క్లాసు, 3 3 టైర్ కోచ్లు ఉంటాయి, 8 సెకండ్ క్లాసులు, 2 లగేజీ కోచ్లు ఉంటాయి. మొత్తం 21 బోగీలతో ఈ యొక్క ట్రైను నడవనుంది ఫ్రెండ్స్. ఇవి చాలా ఉపయోగంగా ఉంటుంది ఫ్రెండ్స్ సాధారణ ప్రయాణికులకి. థ్యాంక్ యూ ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ నాని బ్లాగ్. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్.